किस लिए है ये बेताबियां। मैं तो तुम्हारी हूँ, तुम पे दिल हारी हूँ, फिर किस लिए है ये बेताबियां। आके गले से लगा लो मुझे, अब दूरियां ना रहे दरमियां। किसने तुम्हें रोका है शामों सहर, देखो ना शामों सहर, देखो ना। चेहरा क्या देखते हो, दिल में उतर कर देखो ना, दिल में उतर कर। শুধু মনে মনে তোকে আমি চাই সারা জীবন, তুই কি বুঝতে পারিস না কথা। আমার মনের ভেতরে আছিস তুই, শুধু তুই, শুধু তুই, বুঝে নে আমাকে। শুধু আছিস আমার মধ্যে তুই, শুধু তুই, শুধু তুই, বুঝেছিস? দেখ সাইড থেকে আমাকে কেমন লাগছে, ভালো লাগছে, আমাকে ভালো লাগছে। লক্ষ্মীর মতো লাগছে আমাকে, লক্ষ্মীর মতো লাগছে, লক্ষ্মীর মতো লাগছে আমাকে। বন্ধুরা তাহলে কমেন্ট করবে, ঠিক আছে বন্ধুরা? রাখছি তাহলে, টাটা, বাই বাই বন্ধুরা, রাখছি তাহলে, টাটা টাটা বন্ধুরা, রাখছি তাহলে।